네, 시댁입니다. 시댁에 자랐습니다. 여기 제비집이 있어서 제비가 집을 지었습니다. 어떻게 제비가 집을 지었고 이렇게 있습니다. 어머님 가기인데 제비가 위에 집을 지었다고 합니다. 네, 저희 시댁의 모습입니다. 감사합니다. 제비가 집을 지었습니다. 여기 여기에 집을 지었습니다. 제비가 집을 지었다고 합니다. 제비가 집을 지었다고 합니다. 제비가 집을 지었다고 합니다. 제비를 잘 자라면 좋겠네요. 감사합니다. 행복한 주말 지내세요. 촬영 감사합니다. 꿈꽃도 있네요. 여기에 꿈꽃이 이렇게 되어 있습니다. 와, 이쁘다. 여기 꿈꽃이 되어 있습니다. 감사합니다. 아버님 안녕히 계세요. 아버님 안녕히 계세요. 아버님 안녕히 계세요. 아버님 옷들입니다. 행복한 주말 지내세요. 잘라와. 안녕히 계세요. 안녕히 계세요.